อีกแล้ว มาอีกแล้ว มาฮอดแล้ว สบายดีพี่น้องทางยูทูบสู่ผู้สู่คน เบลเยียม สวีเดน อิตาลี เกาหลี ฮ่องกง ไต้หวัน เยอรมัน ฟินแลนด์ อังกฤษ ฝรั่ง อยู่แถวฝั่งพี่น้องไทย ลาว หนุ่ม และสาว เขมร พม่า เขาก็ว่าสบายดีสู่คน บ่เอาข่อยอีกแล้ว ลิงเล็ก มื้อนี้ลิกสิพามากินตำกุ้งฝอย ตำแหนวครับผม ตำแหนวนี่นะครับผม ตำแหนวใส่บักกอก ใส่บักกอก ก็มีใบผักเสริมสะระแหน่นะครับผม แหน่ ก็มีผักกาดดอกคือเก่าครับผม มีสะระแหน่ มีถั่วพู มีสลัด สลัดก็มีแตง แตงฟ้า ก็มีข้าวเหนียวนะครับผม ก่อนอื่นเป็นกำลังใจลิงเล็กนำแหน่เด้อครับ เพื่อนใหม่ที่แวะเข้ามากระจับมือลิงเล็กจักหน่อยนะครับผม เพื่อนเก่าก็ขอบคุณหลายๆที่แวะมาเยี่ยมชมให้กำลังใจนะครับผม มาบ่หลายยายห่าง จวดเลยพี่น้องเลย ข้าวเหนียวห่อหนึ่ง 5 บาท กินข้าวเหนียว 5 บาทเด้ นี่น้อง ตำสะบักกอก ตำแหนว ตำแหนวพี่น้อง นี่ ตำด้วยผัก น้องเริ่มอยู่สิบินมาเลยค่ะ หลบทัน ตัวป่วน มาเด้อพี่น้อง ผักกาดดอกงามๆ อุ้ย คำใหญ่ๆ พี่น้อง ตัวป่วน นาฬิกาซันดี้เด้น้องเลิฟยู 6 โมง 50 แล้วปลุกโลด บ่ลุกก็บินมาจิก จิกก็เจ็บ เจ็บปาก ปากเพิ่นแหลมๆ ตำใส่บักกอกแซ่บพี่น้อง ตำเนียง ก้อยก็แซ่บ ก้อยกุ้งใส่บักกอก ผักกาดดอก แย่งกันกินกับน้องเลิฟยู ผักกาดดอก เขากินเหล้าเขาเสียงดังมาก บ่ได้แม่นอยู่ในหอลิงเนี่ย ตรงข้าม กุ้งซื้อมา 50 บาท ซ่บอยู่พี่น้อง นานๆ กินที ตำกุ้ง ตัวมันน้อยกะกินดิบอยู่ ตัวใหญ่อะ ยังบ่กล้ากิน แต่ดิบกินแล้วมันแยะๆ ในปาก เคยลองตัวน้อยๆ ตัวใหญ่เคยลองกินได้ตัวสองตัว สำหรับมื้อนี้ก็อิ่มแล้วนะครับผม ลิงเล็กก็ขอบคุณทุกเมนต์ ทุกไลค์ ทุกแชร์ ทุกการติดตามเด้อครับผม มื้อหน้าคลิปหน้าจั่งพ้อกับลิงเล็กใหม่นะครับผม สำหรับมื้อนี้ คลิปนี้ บ๊ายบายครับผม